Haino hai bokhorok hamya khoroksa nukhungni hamjwkni mang kwthwi twio kuphungjak mankha. Thwinai nukhungni hamjwkni mung Yasmin Khatun, patimung Amtoli thana amchaio. Patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Patimungno twi thwinai nukhungni hamjwkni bwsai Yunus Mia saka, talchar swkang borokni khoroknwi cherai apher achaimani hwnwi, phiyaba achaimani sal kisani yagulono bini bwsa khoroknwi thwi thangkha hwnwi. Aphuruni simino kisa bokhorok hamya wngmani hwnwi, abo hai kheno tongte tongteno lai thangnai 15 September salmario a nukhungni hamjwk nokni ongkhorwi thangmani koktwma. Aboni yagulo bwsai Amtoli thanao kaisa missing diary khlaimani. Haiphano a nukhungni hamjwkno naitugwi tikhlai manya kho, abo hai jorao no chasal sarigo Amtoli thanani Ishwar Chandra Nagar amchaini twisao mang kwthwi kuphungjak nugwi mankha amchaini lukurok. Aboni yagulo amchai gwnangwino mang kwthwi manmani koktwma khwnawi a nukhungni hamjwkni bwsai tei nokni bororokbo phai sokpaimani koktwma. Logi logino Amtoli thanao rohorjakha koktwma. Koktwma mankheno patimung thaio phai sokpaikha Amtoli thanani Sub Inspector Susmita Debnath tei kubun police rok. Abo hai kheno mang kwthwi tisamani yagulo a thwinai nukhungni hamjwkni bwsai Yunus Mia sinimung rwkha o mang kwthwi manmani bihik Yasmin Khatun no hwnwi. এইখানে গত 8 মাস আগে আমার দুটো বাচ্চা হয়েছে যমজ। বাচ্চা হওয়ার পরে আইসিইউতে আমরা আসলাম, জীবিত হয়েছে। হওয়ার পরে 27 দিন পরে আমার ছেলে বাচ্চাটা মারা গেছে। মারা যাওয়ার পর থেকেই হের এই ব্রেনে একটু এসে খাওয়া দাওয়া কম করে, কথাবার্তা কম কয়। এরকম করে আমরা 2 মাস আমরা জীবিত আসলাম। জীবিত থাকার পরে 2 মাস পরে আমরা ছুটি নিয়ে বাড়িতে আইছি। আবার পরে হের ব্রেনে মানে কেমন জানি খাওয়া দাওয়া কম করে, কথাবার্তা কম কয়। তো এই তারপরে আমরা ইয়ে করলাম, কিছু ডাক্তার ট্রিটমেন্ট করছি, করার পরে ওষুধ পানি চলছে। এর মধ্যে মাঝখানে এক দুইবার বাড়িতে বাইরে গেছিল। ওখানে বেশি দূরে না, কাছাকাছি সকালবেলা বেরিয়েছে, গিয়া নিয়ে আইছে। ওখানে গত রবিবার 15 তারিখ মনে আছে, 15 তারিখে সন্ধ্যা 6টা 20-এ বাড়িতে বাইরে গেছে। বাইরে যাওয়ার পরে আমরা সমস্ত জায়গায় খোঁজাখুঁজি করছি, খবর চ্যানেলও দিছি, থানাতেও ইয়ে করছি, আর কোনো থানা খুঁজে আর পাইলাম না। না পাইতে আমরা ওখান থেকে খুঁজতেছি। আজকে হঠাৎ করে খবর পাইলাম এখানে একটা নদীতে লাশ। তখন এখানে আইলাম, আইসি পরে থানাতে ফোন করলাম, তারা আইলো। ওই আওয়ার পরে অনেক লোকজন জমছে, জমার পরে তখন আইয়া যখন উঠাইছে, তখন দেখি আমার স্ত্রী। মানে চিনতে পারছেন? হ্যাঁ, চিনতে পারছি। ও, নামটা কি আসলো ওনার? নামটা ইয়াসমিন খাতুন। ও, বয়সটা কত হইব? বয়সটা 42। আচ্ছা, মানে আপনার বাড়ি কোন জায়গাতে? আমার বাড়ি রাজেশ্বরী নগর। রাজেশ্বরী নগর, এটা কোন জায়গাতে? এটা ফুলতলি পঞ্চায়েত, রাজেশ্বরী নগর, থানা আমতলি, হ্যাঁ, পশ্চিম ত্রিপুরা। আচ্ছা, আপনার বিয়ে যে হয়েছিল কত বছর আগে হয়েছিল? বিয়ে হয়েছে আমরা প্রায় 27 বছর। আচ্ছা, আচ্ছা। মানে আপনাদের মানে প্রাথমিক ধারণাটা কি? মানে জলে পড়েই ওনার কি মৃত্যু হয়েছে? হয়, এটাই হইব, কারণ হের ব্রেনটা সঠিক কাজ করতো না। আর হে যে সময় বাইরে আইছে, বাড়িতে আওয়ার পথে, মানে আমার বাড়িতে বাইরে, গেটটা বাইরে দৌড়ে উঠাইছে। আর হের একটা ভাবনা থাকতো, কি খাইবো, কিছু নাই, সব কিছু শেষ হয়ে গেছে, এরকম একটা কথাবার্তা হের মুখে থাকতো। আচ্ছা, আজকে যে পাইছেন, এটা কোন জায়গাতে পাইছেন, কোন এলাকাতে? এটা গাবতলি। আচ্ছা, আচ্ছা। তো এখন কি ফুলতলি পঞ্চায়েত হইল। আচ্ছা, পুলিশ কি এখন মানে নিয়ে গেছে বডি? হ্যাঁ, এখন নিয়ে গেছে। Aboni yagulo patimung thaio tubujakha forensic team. Paithago sample collect khlaimani yagulo mang kwthwino twlangjakha postmortem ni bagwi. Koktisalo postmortem paimani yagulo a nukhungni hamjwkni mang kwthwi yapharjaknai nokni bororokni yago. Bureau Report, Chini Khorang. শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ দ্বাবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2024, শুক্রবার 27শে সেপ্টেম্বর থেকে বুধবার 9ই অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। আসুন, এই উৎসবের মরশুমে নিজেকে করে তুলুন আরও উজ্জ্বলতর। 350 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গৃহরত্নের এমআরপির ওপরে। প্রতিটি কেনাকাটায় নিশ্চিত উপহার, daily lucky draw স্বর্ণ মুদ্রা, মেগা ড্র তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো সোনার বদলে নতুন গয়না। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার 2024, শুক্রবার 27শে সেপ্টেম্বর থেকে বুধবার 9 অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর company jewellers, 44 central road, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। আমরা প্রতিদিনই খোলা আছি।